นั้นวาบมาก็ตื่นตกใจ มันเป็นแบบนี้แบบนี้ เฮ็ดแนวใด แก้แนวใด ก็คุยกันแบบนี้ คุยภายในกันโลด คุยเรื่องที่ประสบการณ์ของเฮาเข้ามา เรื่องโลกๆ มันเก่งเบิดนั่นแหละ มันเลยเวียนว่ายตายเกิดอยู่กับโลก หาประมาณบ่ได้หรอก มีแต่ผู้เก่งๆ มันเก่งนั่นแหละ มันจั่งนั่น เที่ยวมาหาเกิดหาตายอยู่เพราะส่ำนี้ นี่แหละ เก่งเบิด ผู้ใดก็บ่ย้านไผจักคน จั่งว่าหลายอันหลายอย่าง ที่เฮาสิได้รู้ด้วยตัวเฮาเอง เพราะเวลานั่นแหละ ผ่านมาแล้ว พุทธเจ้าเกิดขึ้นแล้ว ก็ตายไปแล้ว แต่ธรรมะบ่ตาย สิ่งพระองค์แสดง อริยสงฆ์สาวกรุ่นแรก พระอัญญาโกณฑัญญะ ปปปปยมหานามะ พระอัสสชิ ผู้เลิศทางปัญญา ผู้เลิศทางฤทธิ์ ว่าไป เพิ่นก็ตายไปแล้วเด้ นั่นแหละ ความแน่นอนที่สุดคือความไม่แน่นอน จั่งซั้น สิ่งทุกอย่างหาความจีรัง